金贵，你二人不在山馆，回来作甚？ 我二人， 二人是为宗保守城而来。 是啊，宗保大哥，军务繁忙，特命我二人回府去参军叩头。 二位叔父，你们给我父帅带来寿礼了吗？ 这寿礼么，已在前厅摆好，本官款步与太祖母进见。 哎，祝太祖母再活100岁，长生不老。 祝太君长生不老。 文华，你家母待本叔父母与你父同样世交，理当亲近他二人一杯啊。 哎，哎，二位叔父，来来来，喝酒喝酒。叔父，您来您来， 哎，这 喝酒。 二位贤侄，风尘劳碌，就只此一杯吧。 好，只此一杯。 怎么，只此一杯？那可不成，今儿是宗保的50寿辰，理应多喝几杯。来来来，多喝点。来来来，多喝点。 哎，这， 二位贤侄，今当宗保50寿辰，难得太君如此欢喜，你们就再饮一杯吧。 好 啊！好小子，再来， 不能饮了， 再来点。 不能饮了。向祖母敬酒。 哎呦，这忙活半天，怎么把个寿星团儿给忘了？文华，听令来呀，寿酒一杯，敬贺你母。领呐。母亲，今当父帅寿诞之日，孩儿敬酒一杯，请母亲赐饮。 儿啊，快与众家祖母敬酒。 哎，慢着，文广，你还没给你父帅敬酒呢。父帅不在呀。哎，请你母亲代饮了吧。 是啊，理当桂英代饮。 母亲，这杯寿酒，孩儿拜见父帅，请母亲代饮。儿愿父帅附体抗礼，永镇边疆。进去。 婆婆。 桂英儿不是真的醉了。 她是真的。 她莫非有什么心事在怀？ 不会，不会的。 你呢？ 我。叹大悲是否？ 母亲保重。 珍上。送宝啊。孙儿啊！今当儿50寿辰，为国尽忠，竟然不在，你不愧是杨门的好后代，你对得起列祖列宗儿父儿母。你是祖母的好孙孙，你要痛饮一杯。我要与文华 尔等稍安勿躁，文华，太祖母自有道理，叫我儿将将此事报与圣上知道。 遵命。 安排灵堂，祭奠亡灵。国仇家恨终当报，不灭敌寇恨怎消？ 好。万岁，如今贼兵锐气方张，难以立敌。倘若一败再败，大局不可收拾矣。啊，寇天官，谋国之道，始终为是啊！ 王大人，此事前去议和，无非是饮鸩止渴。 我看你呀，无非是纸上谈兵。 你不顾大局， 你不顾大局， 你不顾大局，我不顾大局。 卿不必争论，听，凭公传旨，看看可有人挂帅之臣。 臣领呐。哪个愿往？ 何人挂帅？ 嘿嘿，劈锤大鼓不响啊！ 哎， 啊，寇天官，方才我道你是纸上谈兵，你看如何？臣启万岁，宣旨已毕，无人应声。 看来还是求和的为好。 是啊，是啊。 臣保得一家，定能挂帅出征，破敌。 但不知是哪一家呢？ 就是那杨门女将。 哎呀呀，如今杨家一门孤寡，老的老了，小的还小，怎担此重任呐？ 不然，老太君老当益壮。 不错，老太君比我还年长30岁。万岁，出征也罢，求和也罢，想那杨家世代忠良，八方之尊宗保，如今又为国身亡。万岁纵然要和，也该到杨府去祭上一祭，一来昭宣圣上雪中之德，二来要那太君体谅万岁求和之苦，也免得做忠良的害心呐。 寇天官此话讲得倒也有理。这太君素以大局为重，自能体念朝廷的苦心呐。 好，好，好，尔卿虽不陪祭，有事有，哀家听不过。旨，老臣无不遵从。 太君此话当真？ 焉有虚话？ 若得如此，孤心安矣。 哎，是啊，是啊，我知道老太君是顾全大局呀。 啊，老太君，如此说来，你也愿意与那西夏求和吗？ 哦，那么要与西夏求和？ 是啊，只因杨元帅为国称王，朝野震动。如今贼兵锐气方刚，纵然再战，也是必败无疑。因此圣上听信了一家大臣的高见，有意退让一步，前去求和。 侯大人，这是你的主意？ 啊，不不不不不，喏，这是王大人的高见呐。啊，太君，你总要以大局为重。 啊，万岁，此乃误国之道，万万使不得。 太君呐！大人！ 哎呀呀，从古至今，哪有百岁高龄挂帅出征之理？老太君，你不要意气用事啊！ 哎，王大人，什么叫意气用事？老太君虎牢雄心在，老谋深算，自然是挂得了帅印。 老太君呐，挂不得帅印。 挂得， 哎，挂不得，挂得，挂不得，挂不得，挂不得。 啊，万岁，太君挂得，挂不得。 老太君么？ 哎，挂得么？ 挂得，挂得。 哦。 好，好，好，就算老太君挂得帅印，只是缺少能征惯战的先锋，难道是叫他老人家亲自冲锋陷阵不成么？ 大人，杨家的先行官，天下人皆 哦，老太君，有先锋。 有先锋。 哎呀，又在哪里呀？哎，又在哪里呀？些什么？ 哎，方才大人是杨门女将都善战，话嘛倒也不错。可惜呀，可惜，这都是30年前的事儿了。 如今呢？ 如今呐，只怕与我一样，他们都老迈无用了。 啊，王大人，你讲些什么？我不曾听见。 啊？ 来来来，你呀，高声些。 哎呀，我说他们呐，都老迈无用了。 杨门众女将来矣。参见万岁！ 平身，平身。 谢万岁！道杨门女将老迈无用，不敢出征，可知俺杨七娘的本领。众女将的本领。 哎呀，老朽怎敢，老朽怎敢呐！只是一门女将12钗裙，两军阵前，岂不被西夏耻笑啊？ 休道杨家无有儿男，俺杨文广大爷。我有俺杨文广。文广，人家在此，休得放肆。 啊，不不不，郡主，我看文广壮志可嘉，万岁，不怪吧？ 孤王不怪，孤王不怪。 哎呀，有话大胆地讲来呀！ 万岁！杨家要帅有帅，要将有将，一门中有盖世无双，刀斧不惧，就是不能求活。今次圣旨已到，容俺杀敌报国。 去救三官。 老夫人、少夫人，我的众位夫人呐！军国大事，非同儿戏，挂帅之阵不是空谈。与杨元帅报仇事小，这朝廷的安危事大呀！ 怎么讲？ 与杨元帅报仇事小，这朝廷的安危事大呀！ 王大之上，文广与你母并无较量，老身自有安排。天津困三关之人啊！曲中元。 大王在上，太子参。 大汉哪路军情，起来讲。 大王容我禀。金旗招展，转皇城，三关之上来救我兵。杨门女将齐上阵，男儿文广少将军。佘太君不罪挂帅，穆桂英马前先行。就是上刀枪要面，杀气腾腾，还不为人也。 来看啊！啊哈！啊哈！可笑宋氏无人，派来是二个女流之辈，趁他立足未稳，杀他个落花流水。儿郎们，杀！天不负，老太君请了。 陛下亡请了。 老太君啊，看你年过百岁，何必身到险地？以古相劝，先撤三关，是免动干戈。 哼！无故兴兵犯境，反敢口出狂言，速速拔剑归顺，饶尔不死。 哎呀呀！可笑宋朝无人，派来12个寡妇前来送死，叫我为国好笑啊！ 来，西夏这厮休发狂言。想我的王呀呀呀呀！哈哈哈哈哈哈！军师真乃妙计，胡儿听令，来，命你带领人马，埋伏在葫芦谷，不得有误。得令。儿郎们，坚守大营，不许出战，违令者斩。君，赏识未雨，他难续门。栈道难行。 且慢了。兄长，才若归来，分明母亲方能寻得栈道。 宝杖今在哪里？ 是他言道，深山谷洞，到处是家。